기침 플러스 호흡 곤란, 응급전조 증상 위험합니다. 몸이 아프면 가장 흔한 증상이 기침인데요. 감기 때문에 가장 많이 생기기도 합니다. 건강한 사람은 1, 2주 내에 자연스럽게 기침이 사라집니다. 특별한 경우 기침과 함께 오면 응급전조 증상일 경우가 있습니다. 기침이 2주 이상 지속되고 가슴 통증, 두통, 졸음, 혼란, 발열 등의 증상이 나타나면 빨리 의사의 도움을 받는 것이 중요합니다. 특히 기침할 때 피가 나오거나 호흡 곤란이 있는 경우에는 즉시 119나 가까운 응급센터 서비스에 연락해야 합니다. 이런 상태는 응급 상태일 때가 많이 있습니다. 기침은 대부분 가정요법이나 자가치료로 해결할 수 있지만 응급 상황은 최대한 빨리 대처해야 합니다.